హే గాయ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ప్రవీస్ ఫుడ్ బైట్. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఈ వీడియోని లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ఆ సబ్స్క్రిప్షన్ బాక్స్ పక్కన బెల్ ఐకాన్ ఉంటుంది. ఆ బెల్ ఐకాన్ ప్రెస్ చేస్తే కనుక నేను ఏ వీడియో అప్లోడ్ చేసినా మీకు ఇమీడియట్గా నోటిఫికేషన్ వస్తుంది. సో దాని ద్వారా మీరు నా వీడియోస్ అన్ని కూడా రెగ్యులర్గా ఫాలో అవ్వచ్చు. ఈరోజు ఈ వీడియోలో మనం చూడబోయే రెసిపీ ఒక సూపర్ సింపుల్ స్టార్టర్ అనమాట. రెస్టారెంట్ స్టైల్ స్టార్టర్ ఇది. క్రిస్పీ హనీ చిల్లీ పొటాటో. ఇది ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం మనం. దీనికి ఏంటంటే ఇక్కడ పొటాటోస్ని ఫ్రెంచ్ ఫ్రైస్లా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇవి పక్కన పెట్టుకున్న తర్వాత వీటిని ఏంటంటే స్టవ్ మీద కడాయి పెట్టుకొని ఆ కడాయి హీట్ అయిన తర్వాత ఈ ఫ్రెంచ్ ఫ్రైస్ని యాడ్ చేసేసుకోవాలి. నేను ఇవి కట్ చేసుకునేటప్పుడు ఒక కూల్ వాటర్లో యాడ్ చేసి పెట్టుకున్నాను అనమాట. సో అవన్నీ క్లీన్ చేసుకొని నేను ఇలా డైరెక్ట్ కడాయిలో యాడ్ చేసేసాను. నెక్స్ట్ 1 స్పూన్ సాల్ట్ యాడ్ చేశాను. ఇప్పుడు ఇందులో ఈ పొటాటో అన్నీ మునిగేంత వరకు మనం వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకున్న తర్వాత ఇవన్నీ కూడా ఏంటంటే మనం 5 to 6 మినిట్స్ పాటు హై ఫ్లేమ్లో పెట్టుకొని టర్న్ చేసుకుంటూ ఫ్రై చేసుకోవాలి. ఈవెన్గా బాయిల్ అయ్యేటట్టు చూసుకోవాలన్నమాట. చూసారు కదా, వాటర్ అంతా యాడ్ చేసిన తర్వాత 5 to 6 మినిట్స్ తర్వాత ఇలా అవుతుంది. మనం ఇలా కలుపుకుంటూ ఈవెన్గా బాయిల్ చేసుకోవాలి. ఎక్కువసేపు బాయిల్ చేసిన స్టిక్ అనేది విరిగిపోతుంది. అంత టేస్టీగా ఉండదు, ముద్దగా అయిపోతుంది. ఫ్రై కూడా క్రిస్పీనెస్ అనేది రాదు. సో ఇలా కలుపుకున్న తర్వాత దీని మొత్తాన్ని ఏంటంటే 5 to 6 మినిట్స్ అయిన తర్వాత వాటర్ ఇంకా పొటాటోస్ని సపరేట్ చేసుకోవాలి. ఇలా సపరేట్ చేసుకొని బౌల్లో పెట్టుకున్న తర్వాత దీంట్లో 1 స్పూన్ కార్న్‌ఫ్లోర్, 1 స్పూన్ మైదా యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని ఒకసారి జస్ట్ ఒక కోటింగ్ లాగా యాడ్ చేసుకొని ఇదంతా కలుపుకొని పక్కన పెట్టుకోవాలి. నెక్స్ట్ ఇంకా బౌల్ తీసుకోవాలి. ఆ బౌల్లో ఏంటంటే హాఫ్ కప్ మైదా, హాఫ్ కప్ కార్న్‌ఫ్లోర్ యాడ్ చేసుకోవాలి. నేను ఇక్కడ 3 స్పూన్స్ యాడ్ చేశాను. బిగ్ స్పూన్స్ అనమాట ఇవి. సో ఆ స్పూన్తో యాడ్ చేశాను. ఇది యాడ్ చేసిన తర్వాత ఇందులో 1 స్పూన్ సాల్ట్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని ఇది మొత్తం కూడా ఒకసారి కలుపుకోవాలి. ఇది మొత్తం కలుపుకున్న తర్వాత ఇందులో వాటర్ కొంచెంగా యాడ్ చేసుకుంటూ ఇక్కడ నేను చూపిస్తున్న విధంగా థిక్ బ్యాటర్ కన్సిస్టెన్సీలో మనం కలుపుకోవాలి. అప్పుడే ఈ కోటింగ్ అనేది మనకి పొటాటోకి కరెక్ట్గా పర్ఫెక్ట్గా పడుతుందన్నమాట. చూసారు కదా, ఒక థిక్ బ్యాటర్లా వచ్చింది. ఇప్పుడు దీంట్లో మనం పొటాటోస్ని ఆల్రెడీ పక్కన పెట్టుకున్నాం కదా, కోట్ చేసి ఆ పొటాటోస్ మొత్తాన్ని ఇందులో యాడ్ చేసుకోవాలి. స్టవ్ మీద డీప్ ఫ్రైకి సరిపడా ఆయిల్ యాడ్ చేసుకొని ఆ ఆయిల్లో దీన్ని ఒక్కొక్క పొటాటోస్ని మనం యాడ్ చేసుకోవాలి. అసలు ఈ కోటింగ్ అనేది అసలు విడిపోకుండా ఉంటుంది. పొటాటోకి చక్కగా స్టిఫ్గా పట్టుకొని ఉంటుందన్నమాట. ఈ కోటింగ్ మొత్తం కూడా ఒక పొటాటో పీస్కి. సో మీకు దాంట్లో ప్రాబ్లం ఉండదు, మ్యారినేట్ చేయాల్సిన అవసరం ఉండదు. కోటింగ్ అనేది ఈవెన్గా స్ప్రెడ్ అవుతుంది. సో ఇలాగా మనం కుక్ చేసుకోవాలన్నమాట. ఒక మంచి గోల్డెన్ కలర్ వచ్చేంత వరకు మనం ఫ్రై చేసుకోవాలి. ఫస్ట్ ఒక అంటే కొన్ని ఫ్రై చేసుకొని పక్కన పెట్టుకున్నాను. మళ్ళీ కూడా నెక్స్ట్ ఏంటంటే అన్నీ కూడా ఒకేసారి వేసుకొని ఫ్రై చేసుకున్నాను అనమాట. ఒక మంచి కలర్ వచ్చేంత వరకు ఇలా ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. చాలా క్రిస్పీగా వస్తాయండి ఇవి. చాలా టేస్టీగా ఉంటే క్రిస్పీగా ఒక్కొక్కటి విడిగా బాగుంటుంది. నెక్స్ట్ స్టవ్ మీద కడాయి పెట్టుకొని ఇందులో ఏంటంటే కొంచెం ఆయిల్ యాడ్ చేసుకొని వెల్లుల్లి యాడ్ చేసుకోవాలి. నెక్స్ట్ ఒక 6 గ్రీన్ మిర్చి దాకా కట్ చేసుకొని యాడ్ చేసుకోవాలి. నెక్స్ట్ సోయా సాస్, చిల్లీ సాస్, ఇంకా రెడ్ చిల్లీ సాస్ యాడ్ చేసుకోవాలి. ఇవన్నీ కూడా హాఫ్ స్పూన్ సరిపోతుంది. ఇప్పుడు ఇందులో 1 స్పూన్ నువ్వులు యాడ్ చేసుకోవాలి. నువ్వులు యాడ్ చేసుకున్న తర్వాత హై ఫ్లేమ్లోనే ఇదంతా చేయాలండి. హై ఫ్లేమ్లో పెట్టుకొని ఇలా కలుపుకుంటూ ఉండాలి. ఇప్పుడు మనం ఏంటంటే కార్న్‌ఫ్లోర్ ఉంటుంది కదా, ఒక థిక్ కన్సిస్టెన్సీ రావడం కోసం కార్న్‌ఫ్లోర్ 1 స్పూన్ తీసుకొని అందులో 3 స్పూన్స్ వాటర్ యాడ్ చేసుకొని అది ఒకసారి కలుపుకొని దాన్ని మొత్తాన్ని కూడా దీంట్లో యాడ్ చేసేయాలన్నమాట. యాడ్ చేసి ఇలా కలుపుకుంటూ ఉండాలి. ఇలా కలుపుతూ ఉంటే ఏంటంటే మనకి థిక్‌గా కన్సిస్టెన్సీ అనేది ఫామ్ అవుతుంది. అలా ఫామ్ అయినప్పుడు మనం నెక్స్ట్ ప్రాసెస్ అనేది స్టార్ట్ చేయాలి. చూసారు కదా, ఇలా కలుపుకుంటూ ఉంటే ఏంటంటే హై ఫ్లేమ్లో ఒక 2 నిమిషాల పాటు మనం దీన్ని మొత్తాన్ని కూడా మరగనిస్తే మనకి అన్ని ఫ్లేవర్స్ కూడా ఈక్వల్గా డిస్ట్రిబ్యూట్ అవుతాయి అన్నమాట ఈ గ్రేవీ మొత్తానికి. సో ఇలా కలుపుకుంటూ ఒక 2 మినిట్స్ పాటు మరగనిస్తే ఏంటంటే మొత్తం ఆయిల్ మొత్తం పైకి ఫ్లోట్ అవుతుంది చక్కగా. చూసారు కదా, ఇలా ఆయిల్ మొత్తం పైకి వచ్చేస్తుంది. ఇప్పుడు ఇందులో మనం ఆల్రెడీ ఫ్రై చేసుకొని పెట్టుకున్నాం కదా పొటాటోస్, ఆ పొటాటోస్ మొత్తాన్ని కూడా ఇందులో యాడ్ చేసుకోవాలన్నమాట. ఈ థిక్ కన్సిస్టెన్సీ అయిన తర్వాత ఇందులో యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని ఒకసారి కలిపేసుకోవాలండి. ఇది మొత్తం కూడా అన్నిటికీ ఈవెన్గా స్ప్రెడ్ అయ్యేటట్టు కలుపుకోవాలి. ఇప్పుడు ఇందులో మనం ఈ స్టేజ్లో మనం ఏంటంటే ఒక 1½ స్పూన్ దాకా హనీ యాడ్ చేసుకోవాలి. ఇక్కడ నేను హనీ యాడ్ చేస్తున్నాను. యాడ్ చేసి మళ్ళీ కోటింగ్ అంతా కూడా ఈవెన్గా స్ప్రెడ్ అయ్యేంత వరకు మనం ఇలా కలుపుకుంటూ హై ఫ్లేమ్లో మాత్రమే ఇదంతా మనం చేయాలన్నమాట. అప్పుడే టేస్టీగా ఉంటుంది. ఇంకోటి ఏంటంటే ఈ క్రిస్పీనెస్ అనేది అస్సలు పోదు, చాలా క్రిస్పీగా ఉంటుంది. తినేటప్పుడు ఎలా అంటే అన్ని ఫ్లేవర్స్ మిక్స్డ్గా ఉంటుందన్నమాట. ఒక చిల్లీ ఫ్లేవర్ తగులుతుంది మనకి,
నెక్స్ట్ హనీ ఫ్లేవర్ ఉంటుంది. ఇంకా సోయా సాసీ ఫ్లేవర్ ఉంటుంది. నెక్స్ట్ చాలా క్రిస్పీగా ఉంటుంది. ఇలా టేస్టీగా ఒక సింపుల్ స్టార్టర్ అనేది మనం ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. డెఫినెట్‌గా మీకు నచ్చుతుంది అనుకుంటున్నాను ఇది. ఇప్పుడు ఇందులో ఏంటంటే మనం సర్వ్ చేసుకునేటప్పుడు కొంచెం కొత్తిమీర, ఇంకా నువ్వులు, నెక్స్ట్ మీరు యాడ్ చేసుకోవాలి అంటే గనక హనీ కూడా యాడ్ చేసుకొని మనం సర్వ్ చేసుకోవడమే అనమాట. ఇంతే అండి, చాలా సింపుల్‌గా ప్రిపేర్ అయిపోయింది. డెఫినెట్‌గా మీకు కూడా ట్రై చేయండి. మీకు నచ్చినట్టయితే ఈ వీడియోని లైక్ చేసి సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోవద్దు. సబ్స్క్రిప్షన్ పక్కన బెల్ ఐకాన్ ఉంటుంది. బెల్ ఐకాన్ ప్రెస్ చేయడం అసలు మర్చిపోవద్దు. థాంక్స్ ఫర్ వాచింగ్.